สวัสดีท่านผู้ชม วันนี้ผู้ข้าปานคำผู้ชม มาบริเวณถ้ำผาลาย บ้านนาผาง ตำบลกกปลาซิว ได้หม่องนี้มีตำนาน มีตำนานได้ เขาเจ้าว่ากรมศิลป์ กรมศิลป์เนาะ มาในนี่ละ เพิ่นขึ้นมานี่เราหายในนี่ได้ แต่บ้านนาผางบ่ได้ หายในนี่แล้วไปโผล่อยู่ผู้ใด อำเภอนาแก เขาเจ้าเว้ากรมศิลป์ สมัยนั้นหลายปีได้ กรมศิลป์เพิ่นมาเฮียดอันนี้ละ นี่ก็สิเป็นทางเข้าถ้ำพี่น้องนี่ มาเบิ่งทางเข้าถ้ำนี่ หลายๆ ปีนี่ทางเข้าถ้ำได้นี่ นี่คือทางเข้าถ้ำ วัดถ้ำผาลาย บ้านนาผางล่ะนี่ มีกรมศิลป์ผู้หนึ่งได้เพิ่นมาเฮียดอันนี้ละ เพิ่นมาเฮียดหานี่แต่ไปโผล่ผู้ใด สามมื้อเพิ่นไปโผล่อยู่อำเภอนาแกได้ เขาเจ้าเว้า ยาคูในวัดนี่แนะนำบ่ให้ฟังเด้ แล้วก็ทางบ้านนาผางก็เว้าเรื่องราวประวัติ เรื่องถ้ำผาลายอันนี้มีประวัติ กรมศิลป์เพิ่นมาเฮียดอันนี้ล่ะ แต่ผู้ใดบ่จัก แต่เว้าเขาเจ้าเอามา เรามานำได้ เว้านำหน่วยงานนี่คือ แกะสลักคนตะกี้ตะเก่าแล้วนี่ หินแกะสลัก แต่ว่าแกะหยังบ่รู้ นี่ เขาเจ้าแกะไว้นานหลายปีแล้ว หินแกะสลักบ้านนาผาง ตำบลกกปลาซิวได้ มื้อนี้ผู้ข้าปานคำผสมเอาภาพบรรยากาศวัดวาอาราม วัดบ้านนาผาง ตำบลกกปลาซิว มาให้เบิ่งมาชม หม่องนี้ก็เป็นถ้ำได้นี่ เป็นถ้ำหม่องนี้หม่องหนึ่งได้นี่ นี่คือเป็นถ้ำ เป็นถ้ำ เป็นถ้ำของภูผาลาย บ้านนาผาง ตำบลกกปลาซิวได้ ไผบ่จักกับผู้ข้าปานคำผสม พามาเบิ่งพามาชม นี่แหละคือสถานที่กรมศิลป์เพิ่นมาหาย ในนี่แหละกรมศิลป์ กรมศิลป์ผู้หนึ่งมาหายในนี่ หายแล้วก็เพิ่นไปโผล่อยู่อำเภอนาแกได้ หายเป็นเวลาสามมื้อ เจ้าเว้า หายหม่องนี้ ตำนาน ตำนานคอยฟังได้ มื้อนี้ผู้ข้าก็ได้มาเว้ามาจา ในไทบ้านนี่แหละ ไทบ้านนาผางเอาไว้ฟัง แล้วก็ยาคูในวัดนี้เอาไว้ฟัง ที่มาของคนหายในนี่ แล้วก็ไปโผล่อยู่อำเภอนาแก แสดงว่าหม่องนี้นี่เป็นประตูเมืองบังบด หรือเมืองลับแลหม่องนี้หม่องหนึ่งเดี๋ยวนี้ ไผบ่เชื่อก็อย่าลบหลู่พี่น้อง อันนี้มีคำเว้าคำจาเจ้าของวัดเพิ่นได้ ยาคูเพิ่นเว้าไทยดอก บ่จื่อชื่อเพิ่นดอก ผู้ข้าก็ได้ นี่แหละคือถ้ำผาลาย บ้านนาผาง หินแกะสลักสวยงามบ้านนาผาง ไผบ่จักบ่เห็นก็นี่แหละพี่น้องนี่ วัดบ้านนาผาง ตำบลกกปลาซิว ทิวทัศน์สวยงามพี่น้อง บรรยากาศคัก ไผมาเที่ยวมาชมก็มาได้ นี่แหละคือบ้านนาผาง ตำบลกกปลาซิว ศาลาคักศาลางาม ได้ผู้ข้าก็คือขอกล่าวคำว่าสวัสดีไว้พอส่ำนี้ สวัสดีครับ